ตั้งฐานแรกอยู่กุฏิองค์หลวงปู่นี่ เป็นฐานใหญ่ ฐานใส่พระเจดีย์ ใส่พระสารีริกธาตุ ใส่พระอบ ตอนนี้ก็ผู้นำผู้ใหญ่ผู้ซอยผู้นำของหมู่บ้าน เพิ่นก็ได้มาเฮ็ด เพื่อจะค้ำขาเพื่อเอาฐานขึ้นนะพี่น้อง ผู้เฒ่าผู้แก่ผู้เพิ่นก็จะมาเตรียมใส่ ก็เลยดึงขึ้นมา ใส่สลิงดึงขึ้นมาครับพี่น้อง นี่เป็นเฮ็ดฐาน ใส่พระสารีริกธาตุ และใส่อัฐิองค์หลวงปู่ อยู่กุฏิกุดแม่ยูงครับพี่น้อง มาเด้อพี่น้อง มาร่วมบุญนำกัน บริจาคเงินเพื่อสมทบซื้อทองคำเปลวมาประดิษฐ์ยอดเจดีย์ครับพี่น้อง ตอนนี้ก็ผู้นำกำลังสิตกแต่ง เพื่อเอาฐานมาตั้งก่อนครับผม ถ้าบ่ได้ร่วมทำบุญก็ขอสาธุนำเด้อครับพี่น้อง อยู่ที่บ้านหนองเก้า